ఇక్కడ బోట్ తయారు చేసేకి అవసరమయ్యే సామాన్లు అవన్నీ ఇక్కడ వీళ్ళు సమకూరుస్తారు మొత్తము. సో చూస్తున్నారు కదా ప్రొపెల్లర్ అండ్ ఇక్కడ ఇంకేమన్నా అవసరం ఉన్నా కూడా మొత్తం వీళ్ళే చూసుకునేది. అండ్ తయారు చేసేదంతా అక్కడ ఆల్రెడీ బోట్లో అక్కడ పైన తింటున్నారనమాట. సో పైకి వెళ్దాం పదండి, చూద్దాం. పైకి ఎక్కేద్దాం పదండి. చూస్తున్నారు కదా, ఇదంతా తిరిగాను నేను ఇప్పుడు. చాలా అడ్వెంచర్, ఎందుకంటే మధ్యలో నడిచేకి ఏమీ లేదు ప్లేస్. ఆ సైడ్ దాని మీద నడుస్తూ ఉండాలి. సో నాకేమో కాళ్ళు షూస్ వేసుకున్నా కదా, సరిపోవట్లే ఎక్కడ కాలు పెట్టేకి. సగం కాళ్ళు బయటికి పోతుంది, కింద పడితే ఇంకంతే ఏంద్రా స్వామి అనేసి భయపడతా వచ్చిన. వీళ్ళు మాత్రం బాగా అలవాటు కదా, సో అక్కడికి ఇక్కడికి గెంతుతున్నారు బాగా స్పీడ్గా. నాకైతే పడిపోతుంది అట్లే. ఖర్చు 22 లక్షలు అవుతుంది. మెటీరియల్ ఇంజిన్ కలిపి 22 లక్షలు, 25 ఈ లోపు అవుతుంది. 22-25 మ్యాక్సిమం. ఓకే. అండ్ టైము మీకు? టైం 1 మంత్ పడుతుంది. 1 మంత్లో అయిపోతుంది. 1 మంత్ తయారు చేయడానికి 1 మంత్ పడుతుంది. మొత్తం పని అంతా అయిపోతుంది. అవునండి. దేనికి యూజ్ చేస్తారు ఇది బోట్? సముద్రంలో టోనా ఫిష్ కింద. టోనా ఫిష్ లాంగ్ వెళ్తుంది, ఇలాగ ఇటు మద్రాస్ టు ఒరిస్సా వరకు. ఓకే. ఇది ఒకసారి ఆ ఇంజిన్ మొత్తం అంతా ఒక ట్రిప్ మొత్తం వెళ్ళిపోతుంది. ఒక ట్రిప్కి 1 లక్ష రూపాయలు పెట్టుబడి అవుతుంది. డీజిల్, రేషన్, ఐస్ 1 లక్ష రూపాయలు ఖర్చు అవుతుంది. ఓకే. అండ్ ఒక ట్రిప్కే ఇది? ఒక ట్రిప్ అంటే మినిమం 15 రోజులు. 15 రోజులు. ఓకే. మీకు అంత సరిపడా సరిపడండి. ఒక్కొక్కసారి అస్తమానం రాదండి, ఎప్పుడైనా ఒకసారి అంటే లాస్ వస్తుంది, ఒకసారి 2 లక్షలు రావచ్చు, 3 లక్షలు రావచ్చు, లేదంటే లాస్ కూడా వస్తుంది. ఓకే. అంటే దానికి మేము తెచ్చే సరుకు రేట్ లేదండి, కేజీ 50 రూపాయలు వెళ్తుందండి. వేరే చేప అయితే రేట్ ఉంటుంది, మేము ఓన్లీ టోనా ఫిష్ చేస్తాము. మరి మీకు రేట్ లేనప్పుడు ఎందుకు అంత ఖర్చు పెట్టి అంత? ఇంకేదండి, ఇంకా అలా అదే తీరు మీద ఇంకా అలా ఎలా దేనికి వెళ్ళడానికైనా మనకి ఇది లేదండి. ఇంకా డీజిల్ రేట్ చూస్తే 90 రూపాయలు అయిపోయిందండి. మేము వెళ్ళి చూస్తే కేజీ 50 రూపాయలు అండి. దానివల్ల కొంచెం మనకు రాబడి అవ్వట్లేదు. అయినా ఇంకేంటంటే ఇక ఏంటంటే తీసేయలేక వేరే వ్యాపారం వేరే పని చేయలేక ఇంకా ఒక 10 మంది బ్యాచ్ కలిసి 10 మంది 10 2 లక్షల 50,000 ఆటోకి పెట్టుకుని 10 మంది ఒక బ్యాచ్ తయారై చేసుకోవడం. ఇంకా సముద్రంలోనే ఇంకా మా వృత్తి అండి. దీని గురించి బోటు ఎక్కడ ఏంది అని చెప్తారా? ఇంజిన్ ఎక్కడ? ఇది ఇంజిన్ రూమ్ అండి. ఓకే. ఇంజిన్ రూమ్ అది. అవునండి. ఇది డీజిల్ ట్యాంక్ అండి. ఓకే. అది డీజిల్ ట్యాంక్. ఓకే. ఇది రూమ్ అండి. ఇది రూమ్. అవునండి. అంటే మనము స్టే చేసే ఎవరైనా పడుకోవడానికి, మొత్తం ఉండడానికి, ఏమైనా సేఫ్టీ కోసం. ఓకే. తర్వాత ఇది ఐస్ బాక్స్ అండి. ఇది ఐస్ బాక్స్. తర్వాత రైట్లో ఐస్ బాక్స్. అది ఐస్ బాక్స్. అవునండి. ఓకే. ఆ ఫ్రంట్ 2 అవి కూడా ఐస్ బాక్స్. ఓకే. అటు 2 వాళ్ళు పని చేస్తుండేది అది ఐస్ బాక్స్. మళ్ళీ అవి నెట్, ఆ 2 డోర్లు నెట్ అండి. ఆ 2 డోర్లు లాస్ట్ అవి నెట్. ఆ ఫ్లైన్ డిక్కీ అంతా టాప్ అండి, అది దానికి అది నెట్టకండి ఆ బాక్స్లో. ఓకే. బాగా ఫ్రంట్ లగేజ్ అది వేసుకోవడం కోసం అదంతా లగేజ్. మొత్తం మినిమం 22-25 లక్షలు ఈ లోపు అవుతుంది. ఎట్లా మీరు లోన్ అట్లా? లోన్ అది మాకు ఏం లేదండి, అది మా సైడ్ మా జిల్లాకి ఇంకా ఏమి ఇవ్వలేదండి, అటువంటిది రాలేదు.
మీ సొంత పెట్టుబడి మొత్తం? సొంత పెట్టుబడి. చిన్నప్పటి నుంచి పిల్లలు కూడా ఇంకా స్టార్ట్ చేసేస్తారు ఇదే వృత్తి. ఇంకా పిల్లలు కూడా ఇదే వృత్తి అండి. ఇంకా వాళ్ళని కూడా ఇందులోకి తీసుకెళ్ళాక ఇక్కడ స్కూల్లో చదివిస్తున్నామండి. ఏంటంటే ఇప్పుడు అమ్మఒడి అని ఇదని వచ్చింది కదా, దాని ద్వారా అలాగా వాళ్ళకి అలా కాలక్షేపంగా అలా చదివించగలుగుతున్నాను. వీళ్ళందరికీ ఇచ్చే ఖర్చులు అవన్నీ అన్ని కలిపి మొత్తం టోటల్ కలిపి 22 లక్షల నుంచి 25 లక్షల వరకు ఉంటుంది. మన టైం బాగుంటే అంత సంవత్సరం 2 సంవత్సరాలకైనా మేబీ రిటర్న్ వస్తుంది. అవునండి. లేదనుకుంటే ఇంకా వడ్డీ రాసండి. ఇంకా అలాగా ఆచారంలాగా ఇంకా అలాగా వెళ్ళమండి. అంతే అండి. యాడ్ చేయడం అండి. 15 రోజులు 20 రోజులు మినిమం. రేషన్ ఖర్చు, డీజిల్, ఐస్, వాటర్ మొత్తం 1 లక్ష రూపాయలు పెట్టుబడి అవుతుంది ఒక ట్రిప్కి. అండ్ ఆ ఒక ట్రిప్లో మీరు చెన్నై వరకు పోతారా లేదంటే ఒరిస్సా వరకు? ఇట్లా ఇటు సైడు ఇటువైపు చెన్నై సైడ్ పడుతుందంటే చెన్నై సైడ్ వరకు వెళ్తూ ఉంటాం. ఓకే. ఇటు సైడ్ ఒరిస్సా మెసేజ్ వస్తే ఒరిస్సా వెళ్తూ ఉంటాం. ఓకే. మీకు మెసేజ్ వస్తుంది ఇక్కడ పడుతున్నాయి అక్కడ పడుతున్నాయి. అయినా మెసేజ్ మేము వెళ్ళేసరికి అక్కడ ఉండదు. మా జర్నీ ప్రత్యేకంగా 3 రోజులు పడుతుంది. 3 రోజులు జర్నీ పడుతుంది. స్ట్రైట్గా లాంగ్ వెళ్తూ ఉంటాం. ఒక 300 మైళ్ళు 200 మైళ్ళు స్ట్రైట్ వెళ్తూ ఉంటాం. ఓకే. మాకు ఇంకా ఓన్లీ జీపీఎస్ ఉంటుందండి. మెసేజ్ అది ఏమి ఉండదండి. ఓకే. ఓన్లీ జీపీఎస్, నెట్వర్క్ ఏమి ఉండదు. నెట్వర్క్ ఏమి ఉండదండి. మీరు ఎట్లా కాలక్షేపం చేసేది? మరి కాలక్షేపం లేదండి. ఇంకా నెట్ వేసి లాగడం, మళ్ళీ ఇంకా తీసి పడుకోవడం సరిపోతుంది. పనే సరిపోతుంది. తిని పడుకోవడం ఇంకేమంటే చేయడం. ఓకే. డాల్ఫిన్లు అట్లా ఏమైనా కనిపిస్తాయా? బాగా ఎక్కువ అండి. డాల్ఫిన్లు బాగా కనిపిస్తాయి. బాగా ఎక్కువ. సముద్రంలో ఎక్కువ డాల్ఫిన్స్ ఉంటాయి. డాల్ఫిన్స్. కానీ అవి మీరు ఏం చేసుకోలేదు. ఏం చేయాలి మనం అసలు. అది మాకు పడవో ఏం చేయమండి. మెయిన్ ఏ చేప పడితే మీకు బాగా సెట్ అవుతుంది అన్నట్లు? అంటే చేపకు ఒక వల ఉందండి. మస్తి కవళ్ళని ఒకటి, కనైడ్స్ అని ఒకటి, తర్వాత వేరే వేరే సందువాకు ఒకటి, కోనంకి ఒకటి రకాలు ఉన్నాయండి. అంటే మేము వెళ్ళేది వేరే నెట్ అండి. మా నెట్ కాస్ట్ కూడా మినిమం ఒక 15 లక్షలు ఉంటుందండి. నెట్కు 15 లక్షలు? మా నెట్ మేము వెళ్ళే నెట్ కానీ 15 లక్షలు అవుతుంది. నెట్ అంటే వలగానే కదా చెప్తాండి. వల 3 టన్నులు 15 లక్షలు అవుతుంది. 3 టన్నులు వేయాలండి. 1 టన్ను వచ్చి 4,500 అండి. 4,50,000 అండి. దానికి ఇంకా తాడు ఇవన్నీ ఖర్చులు కలిపి మొత్తం 15 లక్షలు అవుతుంది. నెట్ 15 లక్షలు. ఇది ఒక 23 లక్షలు. తర్వాత స్టాఫ్కి ఒక 20 లక్షలు. 10 మంది బ్యాచ్ ఉంటారు. వాళ్ళు మనిషికి 2 లక్షలు అడ్డు. మొత్తం ఒక 55 లక్షలు 60 లక్షలు మొత్తం టోటల్. ఇది స్టార్టింగ్ నుంచి లోపలికి వెళ్ళేసరికి ఒక 55 లక్షలు 60 లక్షలు పెట్టుబడి పెట్టాలి. ఓనర్. ఓకే. అది మీరు ఒక 10 మంది ఉంటే ఇంకా షేర్ చేసుకుంటారు. 10 మంది వెళ్తే షేర్ చేసుకుంటారు. ఓనర్ ఎవడైనా వాడు ఎక్కువ సంపాదన ఉండే ఓనర్ అయితే వాడు ఓనర్ ఇంటి దగ్గర ఉంటాడు. మన కళాశాల 10 మంది పెట్టి వెళ్తామండి. ఓకే. మనిషికి 2 లక్షలు అడ్వాన్స్ ఇస్తారు. అంటే ఒక సంవత్సరానికి అడ్వాన్స్ అండి. మళ్ళీ అది సంవత్సరం అయిపోయిన తర్వాత మళ్ళీ ఓనర్కి రిటర్న్ ఇచ్చేయాలి. ఓకే. దాని ఇంట్రెస్ట్ అంతా ఇంకా ఓనర్కి లాస్ అండి. వేరేది ఏం చేయబుద్ధి కూడా కాదు కదా మీకు? వేరే పని అంటే మనకి ఏం చేత కాదండి. అప్పట్లో అయితే మా చిన్నప్పుడు అయితే తెడ్ల మీద వెళ్ళేవారు. ఇప్పుడంటే మోటార్ ఇంజిన్లు ఇవన్నీ వస్తున్నాయి. అప్పుడు ఇంకా లైఫ్ రిస్క్ ఎక్కువ ఉంటుంది. అవును. లైఫ్ రిస్క్ ఎక్కువ ఉన్నా అప్పుడు కష్టం వేరు, అప్పుడు ఫలితం బాగుంటుంది. అది ఖర్చు ఉండేది కదా. ఖర్చు తక్కువ. ఇప్పుడు ఖర్చు ఎక్కువ, ఆదాయం తక్కువ అండి. మరి ఇప్పుడు ఎందుకని అట్లా పోవట్లేదు? అట్లా ఇంకా అంటే అందరూ ఇది అయిపోయిందండి. ఇది వరకు అలవాటు పడి సముద్రంలో కూడా ఏమి ఉండట్లేదండి. అందరూ వాళ్ళు చేసారు. సరుకు ఎప్పటికప్పుడు వచ్చేళ్ళు. మేమంటే బాగా లోపలికి వెళ్తే అది సోర అంటారండి. టోనాఫిస్ సోర అది ఎక్స్పోర్ట్ అండి. ఎక్స్పోర్ట్ చేస్తారు. దాని రేట్ అంటే 50 రూపాయలు అండి. ఇదివరకు అంటే 90 రూపాయలు ఉండేదండి ఒక 3-4 ఇయర్స్ క్రితం. ఎక్స్పోర్ట్ రేట్ ఇప్పుడైతే 50 రూపాయలు 52 రూపాయలు కేజీ అండి. ఒక డీజిల్ వచ్చి 90 రూపాయలు ఉంది కదండి ఇప్పుడు. అప్పుడు మనకు మీరు 50 అట్లా ఉండేదేమో. మీరు 50 కూడా కదండి, ఒక 35-40 ఉండేది. అప్పుడే చేప రేట్ ఎక్కువ, ఇప్పుడు తక్కువ అయిపోయింది. ఇప్పుడు చేప రేట్ తగ్గిపోయింది, డీజిల్ రేట్ పెరిగిపోయింది. అన్నీ పెరిగిపోయినాయి కదండి. ఇంకా డీజిల్ రేట్ బాగా. కొన్ని దీని మీద రింగులన్నీ ఎక్కడతారండి. అవి ఆ బోట్లు అండి. వాటికి అయితే ఎప్పుడైనా పడదంటే 4 లక్షలు 5 లక్షలు పడుతుంది. అది పడితే ఏం చెప్పను. అది సోర, సందువ, కోనం వాళ్ళ టైం అని చెప్పలేం. ఎప్పుడో అంటే మన అదృష్టం అంతే. అన్ని ఈత చిన్నప్పటి నుంచి ఇంకా నేర్చేసుకుంటారా సముద్రంలో ఈత? అంటే సముద్రం అలవాటు అండి. అలాగేదో
చిన్నప్పటి నుంచి అలాగే ఇక్కడికి వచ్చి మామూలుగా కొద్దిగా అలా అలవాటు అయిపోయింటారు. అంటే మిమ్మల్ని మీరైతే రక్షించుకోగలరు ఏమన్నా అయినా కూడా. ఎంతసేపు ఉండగలరా? అంటే మీకు మళ్ళీ ఏదైనా మనం ఈదడం అంటే కష్టం అండి. అలా తేలాడుతూ ఉండడం అంటే ఒక 2-3 గంటల వరకు ఉండొచ్చు. 2-3 గంటలు ఉంటారు అలా లైఫ్ జాకెట్ లాగా. అది లేకపోయినా ఒక 2 గంటలు 3 గంటలు అలా ఉండొచ్చు అండి. మరి ఈదుకుంటూ వెళ్ళాలంటే కష్టం అండి, అంటే అలుపు వస్తూ ఉంటుంది. మరి ఎవరికైనా మెసేజ్ ఇవ్వాలంటే మీరు మెసేజ్ ఇవ్వాలంటే మన దగ్గర మెసేజ్ లేదండి. కష్టం కదా, ఇంకా కష్టం అండి. ఇంకా మనం అదృష్టం. ఇంకా మనకి ఇక్కడ ఇంటి దగ్గర ఉండేటప్పుడే ఏమైనా సమాచారం తెలిస్తే హెచ్చరికలు ఏమైనా వస్తాయి అనుకో, తుఫాన్ హెచ్చరికలైన వాతావరణం అల్పపోయిన ఎటువంటి వస్తే ఇప్పుడు ఆ టైం అయిపోయే వరకు ఇంకే ఒడ్డు నుండిపోయి తర్వాత వెళ్ళమండి. అయినా చాలా వరకు తగ్గిపోయినాయండి. సముద్రంలోని ఫిషింగ్ లేకపోవడంలో చాలా వరకు తగ్గిపోయినాయి. బోట్లు అవి ఇదివరకే ఒక 100% ఉంటే ఇప్పుడు 60%కి వచ్చాను, తగ్గిపోయినాయండి. అంటే ఇక ఆదాయం రాకండి, ఆదాయం లేదండి. చేపలు పడట్లేదు, పడుతున్నాయి బాగానే. చేపలు పడట్లేదండి, తక్కువ ఆదాయం తగ్గిపోయిందండి. ఇదివరకు అంటే ఇది 4 రోజులు ఉంటే ఎక్కువ అండి, 4 రోజులు అంటే సరుకు పడేది. ఇప్పుడు 15 రోజున రావడం కష్టమైపోతుందండి. ఎందుకంటారు దీనివల్ల? దీనివల్ల అంటే ఇంకా క్లైమేట్ మారిపోతుందండి, అలా సముద్రంలో కూడా ఇది అయిపోతుంది. అవునండి, తర్వాత జర్నీ ఎక్కువైపోతుందండి. ఎక్కడండి ఇలా వర్ష తర్వాత పాలడెప్పో వరకు కూడా వెళ్తూ ఉంటాం. ఇక్కడ తర్వాత పోస్ట్ లేదండి, పోర్ట్ లేకపోవడంలో హార్బర్ లేక కొంచెం ఇబ్బంది అవుతుందండి రావడం వెళ్ళడం. గవర్నమెంట్ నుంచి నెల అట్లా రావడం కానీ అట్లా ఏముంది? గవర్నమెంట్ నెల ఏమి రావట్లేదండి. 300 లీటర్కి సబ్సిడీ ఇస్తాడండి. 300 లీటర్లకు మాకు మినిమం స్టార్టింగ్ 1000 లీటర్ పట్టుకెళ్తామండి. 1000 లీటర్ పట్టుకెళ్తే మాకు సరిపోవట్లేదండి. ఒక 1000 సరిపోవట్లేదు అంటే మీకు, ఎందుకంటే చేపలు పడ్డంలా కాబట్టి తిరుగుతూ ఉంటారు, అదేమో అయిపోతుంది. 300 లీటర్ ఇస్తున్నాడండి నెలకు 2 ట్రిప్పులు వెళ్తుందండి. ఇది 2000 కాలుస్తాం. మినిమం ఒక 1000 లీటర్ ఇచ్చినా సబ్సిడీ లేదా ఖర్చులోనే వస్తాయి. 300 లీటర్ అంటే ఎంత వస్తుందండి? లీటర్కి 900 అంటే మీకు 2700 వస్తుందండి 300 లీటర్ కంటే. 300 లీటర్ మనకి ఒక ఇక్కడ నుంచి వైజాగ్ అప్పటి నుంచి చేస్తే 300 లీటర్ అయిపోద్దండి. ఆ ప్లేవుడ్ కాస్ట్ వచ్చి 2000 అండి. ఒక ప్లేవుడ్ కాస్ట్ 2000. ఇంకేమైనా మీరు చెప్పాలనుకుంటున్నారు? మనం చెప్పడానికి మనకి ఏముంటుందండి, ఇంకా అడిగినానా అన్ని బాగానే అన్నీ అడిగారండి, ఇంకేం లేదు. అదనమాట ఐపీఎస్ అన్న ఓపిక్గా చెప్పినాడు నేను అడిగిన క్వశ్చన్స్ అన్నిటికీ. నేను యాక్చువల్లీ నాకు తెలియదు, ఇవన్నీ చాలా తెలియదు. తెలుసుకుందాం అనేసి అనుకొని, అంటే నేను నీట్గానే అడిగినాను అనేసి అనుకుంటున్నాను. వాళ్ళ గురించి తెలుసుకుందాం అనేసి నాకు చాలా ఇంట్రెస్ట్ ఉండింది. సో అన్న మొత్తానికి వాళ్ళకి అయ్యే ఖర్చు, పెట్టుబడి ప్రతిదీ చెప్పినాడు. అండ్ ఎంత ఖర్చు అవుతుంది, అసలు చేపలు పడకుంటే వాళ్ళు ఎంత నష్టపోతారు, ఇట్లాంటివన్నీ చెప్తా ఉన్నారు. నేను ఇంకోటి మర్చిపోయిండేది, ఇప్పుడు మీతో మాట్లాడుతుంటే గుర్తొచ్చిండేది. సో ఆల్రెడీ చెప్పినాడు, టచ్ చేసినాడు. వీళ్ళంతా ఏంటంటే ఎక్స్పోర్ట్ చేస్తారంటే ఎక్కువ. ఇక్కడ మనకు ఇక్కడిక్కడ చేసినట్లయితే మీకు ఎక్కువ రాదా? ఇక్కడ అంటే ఇక్కడ లోకల్గా అయితే ఇక్కడిక్కడ అవుతుందండి. ఇక్కడ నుంచి మామూలు లోకల్ ఏరియాకి అవుతుందండి. మాది ఒక్కొక్కసారి ఒక టైంలో కేరళ కూడా వెళ్తుందండి. కేరళ వెళ్తుంది, తర్వాత షిప్కి వెళ్తుందండి. షిప్కి తర్వాత చైనా కూడా ఆగిపోయింది కదండి ఎక్స్పోర్ట్ కరోనా వల్ల. దానివల్ల కూడా చాలా నష్టం వచ్చిందండి. అంటే మాకు కూడా అదే సీజన్లో పడుతుంది సరుకు. సీజన్ పడే సరుకు పడే సీజన్లో ఇంకా కరోనా వస్తుందండి. దానివల్ల ఇంకా ఇబ్బంది అయిపోయి ఎక్స్పోర్ట్ కూడా ఆగిపోయిందండి. ఇప్పుడు మొత్తానికి అసలు రేట్ అనేది లేదండి, 50 రూపాయలు 52 రూపాయలు ఉందండి. అదనమాట ఐపీఎస్ మొత్తానికి. మ్యాక్సిమం డీటెయిల్స్ మీరు కూడా తెలుసుకుని ఉంటారు అనేసి అనుకుంటున్నాను. సో ఇప్పటి నుంచి చికెన్ అవి మానేసి కొన్ని రోజులు ఫిష్ తినండి బాగా, సో దట్ వాళ్ళకు కూడా బాగుంటుంది. సో నేను కూడా మోస్ట్లీ ఇంకా ఫిష్ తినేకే ట్రై చేస్తాను. ఫిష్, ప్రాన్స్, ఇట్లా సీ ఫుడ్. చికెన్, మటను కొన్ని రోజులు, దానికి ఆల్టర్నేట్గా ఫిష్ తిందాం. ఓకే, ఇప్పుడు అన్నిటికంటే పెద్ద టాస్క్ నేను దీని మీద నడిచిపోవడం. చూస్తున్నారు కదా, మొత్తం అంతా ఈడ అంటే కింద పడిపోతానేమో అని భయంగా నడచాల్సి వస్తుంది. సో చూద్దాం ఈసారి పడుకోకుండా పోతానేమో అని. దిగుతాం. మొత్తానికైతే సేఫ్గా దిగేస్తున్నాము. జస్ట్ ఈ బోట్ని ఫ్రంట్ నుంచి ఒకసారి చూపిస్తాను.
అక్కడ వాళ్ళ బోటు ఏంటనేది మొత్తం మీకు తెలుస్తుంది. పైన నుంచి అంతా చూసారు కదా, ఇప్పుడు ఫ్రంట్ నుంచి చూపిస్తాను. చూసారా, మీకు నేను పడతానేమో అని భయపడతా అట్లంతా చెప్తా ఉన్నాను కదా. ఫ్రంట్ నుంచి చూడండి ఎంత పెద్దది ఉందో ఇది. అదేమో పైనుంచి చూస్తే మీకు మేబీ ఏంది ఈ మాత్రం దానికేనా అనేసి అనుకోవచ్చేమో. బట్ యాక్చువల్లీ ఇది ఆల్మోస్ట్ ఒక మనకు ఇల్లులు ఉంటాయి కదా, 2 floors కాకపోయినా మినిమం ఒక 1 floor కంటే ఎక్కువే ఉందన్నమాట. ఇది కంప్లీటెడ్ అనమాట. ఒకవేళ నిచ్చెన ఉంటే పైన ఎక్కి చూపిస్తామనేసి అనుకున్నాను, బట్ ఇక్కడ నిచ్చెన లేదు. సో మనకు ఇక్కడే ప్రొపెల్లర్స్ అవి ఇవి పెట్టేది. అండ్ ఇదంతా కంప్లీటెడ్. సేమ్ అప్పుడు మనం అక్కడ చూసినాం కదా ఆ బోర్డ్ది ఇది కంప్లీటెడ్ వర్షన్. ఇది ఎక్కి ట్రై చేస్తా, కనపడిన కాడికి కనపడుతుంది అంతే. చూసారు కదా, ఇది కంప్లీటెడ్ వర్షన్ అన్నట్లు. కొత్త మోడల్ అని చెప్పినాం కదా బోర్డ్స్, వీటికైతే ఖర్చు మనకు దాదాపు 40 లక్షల దాకా పడుతుంది అనేసి అన్నారు. ఇప్పుడు ఆ బోర్డ్ వచ్చేసి 25 అనేసి అన్నారు కదా. సో ఇది మాత్రం ఈ స్టైల్లో ఉండేది, పైననే డెక్ లాగా ఇట్లంతా ఉండేది. ఇది మనకు 40 లక్షలు పడుతుందంట. సో అంత డిఫరెన్స్ ఉంది బడ్జెట్. దీని పర్పస్ వేరు. అండ్ దీంట్లో వచ్చేసి ఇంకా నావిగేషన్, అలర్ట్ సిస్టమ్లు ఇవన్నీ కూడా ఉంటాయంట ఈ కొత్త దాంట్లో. సో అందుకు అండ్ ఇంకొంచెము ఎక్స్ట్రా ఫీచర్స్ ఉండడం వల్ల అది రేట్ ఎక్కువ అవుతుంది. ఇదైతే మనకేంటంటే కొంచెం సేఫ్టీ కూడా దానితో కంపేర్ చేసినట్లయితే తక్కువే ఉంటుంది, ఎందుకంటే ఈ నావిగేషన్ సిస్టము ఇవన్నీ తక్కువ ఉంటాయి అన్నమాట దీంట్లో.